생명이 흘러나가야 참가운 봉사이니 생활과 일 하나 되야 참 열매 맺게 되네 산채암안의 말씀이 사람을 살려내니 체험과 일치 되어야 능력의 말씀이라 그 영의 생명 열매가 참다운 사역이니 보도나무의 열매는 생명의 풍성일세 주 나를 통해 역사에 그 생명 표현하고 그 생명 모든 풍성을 날 통해 나타내네 사람의 운동 아니요 성령의 감동일세 바깥의 업적 아니요 이면의 역사일세 사람의 사업 아니요 생명의 유출이니 날 위한 수고 아니요 주 표현하는 걸세 내 계획 노력 버리고 내 목적 버리겠네 주 나를 통해 역사에 주 뜻만 이루도록 내 헛다함과 소유를 다 죽음으로 넘겨 주 나를 통해 사시어 주 풍성 표현케 해 생명이 흘러나가야 참다운 봉사이니 생활과 일 하나 되야 참 열매 맺게 되네 산채야만의 말씀이 사람을 살려내니 체험과 일치 되어야 능력의 말씀이라 그 영의 생명 열매가 참다운 사역이니 고로나무의 열매는 생명의 풍성일세 주 나를 통해 역사에 그 생명 표현하고 그 생명 모든 풍성을 날 통해 나타내네 사람의 운동 아니요 성령의 감동일세 바깥의 업적 아니요 이면의 역사일세 사람의 사업 아니요 생명의 유출이니 날 위한 수고 아니요 주 표현하는 걸세 내 계획 노력 버리고 내 목적 버리겠네 주 나를 통해 역사에 주 뜻만 이루도록 내 허다함과 소유를 다 죽음으로 넘겨 주 나를 통해 사시어 주 풍성 표현케 해 생명이 흘러 나가야 참다운 봉사이니 생활과 일 하나 되야 참 열매 맺게 되네 산채야만의 말씀이 사람을 살려내니 체험과 일치 되어야 능력의 말씀이라 그 영의 생명 열매가 참다운 사형이니 고노나무의 열매는 생명의 풍성일세 주 나를 통해 역사에 그 생명 표현하고 그 생명 모든 풍성을 날 통해 나타내네 사람의 운동 아니요 성령의 감동일세 바깥의 업적 아니요 이며 내 역사일세 사람의 사업 아니요 생명의 유출이니 날 위한 수고 아니요 주 표현하는 걸세 내 계획 노력 버리고 내 목적 버리겠네 주 나를 통해 역사에 주 뜻만 이루도록 내 허다함과 소유를 다 죽음으로 넘겨 주 나를 통해 사시어 주 풍성 표현해 나를 통해 사시어 주 풍성 표현해 부처를 통해 사시어 주 풍성 표현해야 주 나를 통해 사시어 주 풍성 표현하시어 주 풍성 표현